ओम श्री परमात्मने नमो भगवते वासुदेवाय। ओम नमो भगवते गुरुदेवाय। वागीशाजस्य वदने लक्ष्मीजस्य च वक्षसि यस्यास्ते हृदये संविदितं नृसिंहं भजे। विश्वसर्ग विसर्गादि नवलक्षणलक्षितं श्रीकृष्णाख्यं परं धाम जगद्धाम नमामि तत्। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। मुखं करोति वाचालं पङ्गुलङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुररसिका भुवि भावुका। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिका कान्त राधाकान्त नमस्तुते। तप्त काञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरे प्रिये। अनंत संसार महासमुद्रे मग्नान समभ्युधर वासुदेव अनंत रूपेण विनिजयसो अनंत रूपाय नमो नमस्ते। गोविंद गोविंद गोविंद
सच्चिदानंद भगवान की सच्चिदानंद भगवान की नंद नंदन कन्हैयालाल की वृषभानुज राधा रानी की शिशुआनंद भगवान की भागवत महापुराण की सद्गुरुदेव भगवान की श्री गुरु प्रेमानंद निताई गौर हरि हरि बोल। तृतीय स्कंद पंचम अध्याय महत्वादी सृष्टि कथा श्रीहरिलीला स्तुति गाथा विदुर प्रश्ने मैत्रेय कहिले पंचम अध्याय शिशुकोवाच शुण हे गुरु नृप गंगार तीरे से विदुर हे गंगा तीर उपवने दुर्गति चले जगा समे भोगात बद ब्रह्म ऋषि वृक्षार मूले छन्ति बसी मैत्रेय नाम तांकर देखि विराजे भास्कर ताक संगीते बेगे जाई कपाले बेनी कर देई गोविंद भाव बेनी रुते विदुर पुछिला नंदे गोविंद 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 मधुगरुचिल करंद सेवकरंद गान करे आनंदे बोल हरि बोल आनंदे बोल हुरे हरि करिले बहु पारे श्री गुरु प्रेमानंद निताई गौर हरि हरि बोल। विदुरवाच जे ब्रह्म मुनि मते कह ए मोर मनरे सन्देह ए जीव लोक सुख अर्थे कर्म संपादु थाई निते केबे हे दुख न चिंतई निष्काम मार्गे न रहोई सुख चित्तने दुख लवे कोहे केवल प्रस्तावे कृष्ण भी मुख जेते नर कर्म भाग्य ताहांकर वंचित गुरु धर्म दीक्षा काहू पाइबे सुख आंचा कृष्णर अनुग्रही जोने भूत विश्व वर्तमाने तांकु सर आचरंती जेमे जे दुख्यमेण संसारे भ्रमंती हे साधु जनकर सार कह साधु मार्ग विचार जे मार्गे कृष्ण को आराधि प्राणी लभंती सर्वसिद्धि से हरि भक्ति अनुरगते बसंती भक्त हृदगते निर्मल चिते ज्ञान कहे जन्म मरण ताप दहे से हरि नाना अवतारे संसारे जेते कर्म करे स्वतंत्र त्रैलोक्य ईश्वर ब्रह्मा शंकरे अगोचर स्वभावे चेष्टा जार नाई से किंपा संसारे सर्जई ब्रह्मांडे करे नाना मूर्ति से जीव जेमते जीवंती आ जीवन गुरुदेव ऋषये केवल आत्मतंत्रे रहे जोगेश्वरंधीश्वर जेमते बहुत प्रकार ब्रह्मादि रूपे प्रकाशई रवि जेसने शून्य थाई क्रीड़ा विहारे जगते गवि प्रदेव रक्षार्थे कर्म करई से जे जेमते रूप प्रभेद बहुमते से हरि चरित अमृत सुनि संतोषन हे चितम से आदि लोकनाथ हरि जे কত আশ্রয় করেন আলোক লোক লোক পাল অনেক ভুবন মণ্ডল নানা প্রকারে ভেদ করি
জীব ମାନଙ୍କର ସ୍ୱଭାବେ କର୍ମ ହରେ ଯାହାର ସେ କୋଟାକୁ ମୁନି ମତେ ସଂସାରୁ କରିବି ଯେ ମତେ ପର ଅପର ଧର୍ମ ଦେଇ ଗୋବିନ୍ଦ କଥା ଜାଣି ଜଣି ବ୍ୟାସଙ୍କ ମୁଖୁ ଅନୁକ୍ଷଣେ ଶୁଣିଛି ବହୁତ ଶ୍ରବଣେ ଅଳପ ସୁଖ ଯାର କ୍ଷଣ দেখাই করে মন শ্রীকৃষ্ণ কথা মৃতর সরে সর্বধর্ম আস কৃষ্ণ চরিত তীর্থ পদ হরি বিষয়াবে সার সকল সত্যে মুনিগণে চরিত আত্মা লাভে জীবন আত্মজ্ঞান লয়ে সে কথা বসি পূর্ণ দ্বারে সুতীক্ষ্ণ চক্র ধরি করে কর্ম যুগ বন্দে তারি ত্রিগুণ রজু ঘরেতে জন্ম মরণ মার্গে টানে কর্ম ছেদে জনে শ্রীমন্ত কৃষ্ণ গুণ চেতে যুক্ত শুনি কর্ণ পথে গোবিন্দ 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 আসে মকরন্দ প্রাণ করি আনন্দে গার হরি হরি বলা তোমার সখা মুনি ব্যাস ভারতে কৃষ্ণ গুণ যশ অর্থ কামাদি দ্বারা কই জেনে শ্রীকৃষ্ণে মতি হই যাহা শুনন্তে গ্রাম্য সুখে মন ন রহে অবা দুঃখে যাহা শুনন্তে নীতি নীতি নিবিড়ে বড়ই বিরতি সে হরি কথারে শ্রবণ অন্য ন আছে তার মন সকল দুঃখ হরে তার রবি যেসনে অন্ধকারম যে হরি কথনে বিমুখী তার জীবন সদা দুঃখী তার আয়ুষ গতি স্মৃতি কালর বলে নাশ জানতি তাহা ন জানি মূঢ়পণে বিঅর্থবাদ অনুক্ষণে এণু গোবিন্দ কথা যেতে আগম নিগম কতে সকল কথা মধ্যে সার সর্ব কল্যাণ সুখ ঘর উদ্ধরে কহ বিপ্রমতে এ জীব আত্মা মুখ্য অর্থে পুষ্পরু সার মধু জেনে উদ্ধরি মধুকর আনে চিত্ত শুদ্ধ সে পান করে নির্মল ভাবে দিন হরে সৃষ্টি পালন সংহারণ যে হরি আত্মা মায়া গণে অশেষ শরীরে বিহরে অতি মানুষ কর্ম করে নানা প্রকারে শক্তি ধরে যে মধ্যে সংসার বিহরে সে হরি গুণ কর্ম যেতে ভৌনি কর্ম অগ্রতে আনন্দে কবার হরি হরি শ্রী শুকবাচন এমন্ত বিদুর বাণী আনন্দে মৈত্রেয় শুনি এ জীব নিস্তরে যেমন্তে কহন্তি বিদুরগতে আনন্দে কবার হরি হরি বল মৈত্রেয় বাচন বিদুর সাধু তবৎসন গোবিন্দ জয় করিবে জয়
তরিবে দুঃখী জন গোবিন্দ যে কথা হরি পরায়ণ গোবিন্দ বিনাই বুঝু কারণ গোবিন্দ সঙ্গ বিরিতে দুঃভাবে গোবিন্দ हरि बजिलु विरते से हरि प्राण त्याग काले बने पिपल वृक्ष मूले तोहर अर्थे मते ज्ञान कहिले देवकी नंदन से ज्ञान तोते मु कहिबी सुनंता प्राणी निस्तारिबी से हरि जोग माया बले से लीला विहार सयले विश्व सर्जय पाले हरे जे रूपे जेवा कर्म करे नाना प्रकार लीला करे इच्छाए संसारे विहरे सृष्टिर अग्रे भगवान जा आत्मा को आत्मा रूपे ज्ञान से तोते एक रूपे थाए समाया लय तार देह किछि न देखे एक ज्योति से पुणी आत्मज्ञाने स्थिति अशेष शक्ति तार देह निद्रित प्राय सुखे रहे से शक्ति ज्ञान बले स्मरित क्षणे माया रूप धरी सत सत आत्मा तार आ जे भावे निर्मित संसार आनंदे कुमार हरि हरि माया मध्य काल रूपे जे त्रिगुण गुणमय कल्पे पुरुष रूपे Bye.
আনন্দে গার হরি হরে বল সে তেবে এক রূপে থায়ে সমায়ালয় তার দেহে କିଛି ନ ଦେଖେ ଯଦି ସେ ପୁଣି ଆତ୍ମଜ୍ଞାନ ସ୍ଥିତି ଆଉ ଅଶେଷ ଶକ୍ତି ଥିଲେ ତାର ଦେହେ ନିଦ୍ରିତ ପ୍ରାୟ ସୁଖ ରହେ ସେ ଶକ୍ତି ଜ୍ଞାନ ବଳେ ସ୍ମରିତ କ୍ଷଣେ ମାୟା ରୂପ ଧରି ସତ ସତ ଆତ୍ମା ତାର ଯେଭାବେ ନିର୍ମିତ ସଂସାର ସେ ମାୟା ମଧ୍ୟ କାଳ ରୂପେ ତ୍ରିଗୁଣ ସହ ଗୁଣମୟ କଳ୍ପୀ ପୁରୁଷ ରୂପେ ବୀର୍ଯ୍ୟ ଥୋଇ ସେ ବୀର୍ଯ୍ୟ ସ୍ୱୟଂ ପ୍ରକାଶ ହୋଇ আসে অংশ গুণ কাল বলে আত্মার সংসার প্রকাশে প্রকাশে উপজে সৃষ্টি দেখিয়া সে পুনি ঈশ্বর ইচ্ছা তার বিকার হইলা যে কাল মায়া গোবিন্দ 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 প্রপন্ন জয় জন দুঃখ হর যে পাদ পদ্মাসে করি সংসার তরন্তি সংসারী এ ধাতা তোর মায়া বলে অশেষ জন্তু এ শৈলে হুয়ন্তি তাপত্রয়ে ভ্রম ইন্দ্রবন্তী প্রাণী শ্রম তো পাদ পদ্ম ছায়া তলে যে প্রাণী রহন্তি নিশ্চলে সে সংসার তোরে জানতে কেবে ভ্রমের পড়ন্তি এণু তো পাদ সেবা অর্থে আম্বে রইবু
পদ্মনীর প্রায় জয় গোবিন্দ বেদ তত্ত্বিক আশয় জয় গোবিন্দ বেদ চিন্তি মুনিজনে জয় গোবিন্দ আসে করন্তি যে চরণে জয় গোবিন্দ সে পাদ ছুঁইতি চরণ গঙ্গা দেশ আবে নির্মল সম্পূর্ণ অগম রচন সে পাদে বসিলু শরণ যে তোমার চরণে রাধে গোবিন্দ চরণে রাধে গোবিন্দ জ্ঞান বৈরাগ্য বড়ে চিন্তি রাধে গোবিন্দ পাদরুদে আটরপতি রাধে গোবিন্দ আসে পাদে বসিলু শরণ রাধে গোবিন্দ প্রসন্ন ভুব নারায়ণ রাধে গোবিন্দ রাধে গোবিন্দ অবতার জগতে রাধে গোবিন্দ সে রূপ গুণে চিন্তনি এ ঘর সংসার করন্তি অনাথ গুহ অন্ধকুটে পানি করন্তি মহবে তুমি মহর বলিবাসী রাধে গোবিন্দ রূপে বান্ধবী মহবাসী রাধে গোবিন্দ আসে গুণমন্ত রাধে গোবিন্দ হাত পাদ পদ্মে জগন্নাথ নিরতে রহুয়া ভচিত অশান্ত ইন্দ্রিগণ বলে করন্তি নাম চলে আমার পতন দেখন্তি রাধে গোবিন্দ পদ বিভূতি রাধে গোবিন্দ হাত পদ্মা সিদ্ধার সপানে রাধে গোবিন্দ জানে রাধে গোবিন্দ মহাবৈরাগ্য সারতে লবন্তি রাধে গোবিন্দ মনে বিষ্ণুরতে রাধে রাধে গোবিন্দ মনে রেতে মুখি কুলে রাধে গোবিন্দ আত্মসমাধির ঘরে রাধে গোবিন্দ ঘর বন্ধুতি মুখ করি অপর কমল আভরে ঘর সেবারে সমতুতে অশেষ মায়া বন্ধপিতে গোবিন্দ গোবিন্দ রাধে গোবিন্দ মধুবর ছেম করণ রাধে গোবিন্দ আসে করণ মান করে রাধে গোবিন্দ আনন্দে বল হরি হরি রাধে গোবিন্দ গুরু করিলে ভব পাই রাধে গোবিন্দ আনন্দে বল হরি হরি রাধে গোবিন্দ হরি হরি ଆଉ ଲୋକସର ଯିବା ଅର୍ଥେ ତୁଇ ଆଗକୁ ଆପଣେ ଦିଆରେ ତ୍ରିଗୁଣ ଭେଦ ଭାବ ଦେଇ ଆମକୁ ସଦ୍ଗୁଣାତ ତୁଇ ଆମେ ବି ସୁକୃତ ଭାବେ କାନ୍ଦେ ସୁଖୀ କରି ମୁଖେ ମତେ যেমতে যথা কালে বলি তোমাকে দেই মনোয়ারে তোমাকে পাই মতে তোমাকে সেবি করতে তোমার বকু মরি তোমাকে জীব সুখে হয় মায়া পুরুষ অবিদ্যা গুণ কর্ম করে শক্তি ভাবে তুমি তরে মমগর বিশ্বাস করি সর্জনা করু
भागवते महापुराणे आर्वंशाय संहिताया तृतीय स्कंदे बहराज उत्पत्ति नाम पंचम अध्याय कृष्णार्पणमस्तु। श्री गुरु